아픔 없는 인생은 없다. 세상에는 수많은 소리가 있지만 정작 자신의 속마음이 내는 비명에는 귀를 닫고 살아가는 이들이 많습니다. 아픔은 예고 없이 찾아오고 때로는 소리 없이 우리의 영혼을 잠식하기도 합니다. 하지만 기억하십시오. 아픔이 없는 인생은 생명이 없는 메마른 대지와 같습니다. 이제 그대와 함께 차마 말하지 못했던 마음의 응어리를 풀어내고 그 고통 너머에 숨겨진 진정한 평온을 찾아 떠나려 합니다. 일부 마음에 박힌 가시를 어루만지며 깊은 밤 모두가 잠든 시간에 홀로 눈을 뜨면 가슴 한구석이 서늘해지는 것을 느낍니다. 남들에게는 아무렇지 않게 웃으며 인사를 건넸지만 집으로 돌아오는 길에 느꼈던 그 막막함을 그대는 어디에 풀어놓았습니까? 세상은 우리에게 늘 강해지라고 말하고 아픔을 드러내는 것을 나약함이라 손가락질하기도 합니다. 그래서 우리는 아픔을 숨기는 법을 먼저 배웁니다. 상처 위에 겹겹이 화장을 하고 괜찮다는 가면을 쓴 채 오늘 하루를 버텨내고 있지는 않습니까? 지난 세월을 돌이켜보면 우리는 참으로 많은 가시를 가슴에 품고 살아왔습니다. 누군가 무심코 던진 말 한마디가 가시가 되어 박히고 사랑하는 이를 보낸 슬픔이 깊은 흉터가 되기도 합니다. 삶의 긴 여정 속에서 우리는 왜 이토록 많은 상처를 짊어져야 하는 것입니까? 그런데 문득 이런 생각이 들지 않습니까? 왜 우리는 아픔을 그토록 미워하며 지워야 할 오점으로만 여기는 것입니까? 만약 고통이라는 감각이 없다면 우리가 타인의 눈물을 이해할 수 있었겠습니까? 자신의 아픔을 마주하는 것은 결코 부끄러운 일이 아닙니다. 오히려 그것은 그대가 살아있다는 가장 뜨거운 증거이며 더 깊은 인간으로 거듭나기 위한 고귀한 과정입니다. 우리는 흔히 아픔이 사라져야 행복이 온다고 믿지만 진정한 평온은 아픔이 없는 상태가 아니라 아픔과 함께 살아가는 법을 배우는 데서 시작됩니다. 마음이 작동하는 원리는 참으로 오묘하여 밀어내려 할수록 더 강하게 달라붙고 가만히 지켜보려 할 때 비로소 그 기세가 꺾입니다. 이제 가만히 눈을 감고 가슴 속 깊은 곳에 박힌 가시를 가만히 바라보십시오. 그것을 억지로 뽑아내려 애쓰며 살점을 도려내지 말고 그저 그 자리에 가시가 있음을 인정해 주십시오. 그 가시는 그대를 괴롭히기 위해 박힌 것이 아니라 그대의 마음이 얼마나 섬세하고 귀한지를 알려주기 위해 그곳에 머물고 있는지도 모릅니다. 고요한 숨을 내쉬며 자신의 고단했던 하루를 가만히 안아주십시오. 이 길은 단순히 고통을 참아내는 과정이 아니라 그 고통과 친구가 되어가는 첫걸음입니다. 인생의 후반전을 지나며 느끼는 외로움과 허무함 역시 그대가 헛되이 살았다는 증거가 아니라 이제야 비로소 진정한 자신을 만날 준비가 되었다는 신호입니다. 그대의 눈물이 헛되지 않음을 우리의 삶이 증명해 줄 것입니다. 잠시 숨을 고르며 마음의 풍경을 찬찬히 살펴보십시오. 찬 바람이 부는 들판에도 꽃은 피어나고 가장 어두운 밤 뒤에 새벽이 오는 법입니다. 그대의 마음에 박힌 그 가시가 어쩌면 훗날 누군가를 살리는 따뜻한 손길이 될 것임을 지금 이 순간 가만히 믿어보십시오. 가슴 속의 응어리가 조금씩 녹아내리는 소리에 귀를 기울여 보십시오. 평온은 멀리 있지 않고 지금 아파하는 그 마음의 중심에 이미 뿌리를 내리고 있습니다. 그저 그 뿌리가 깊어질 때까지 자신을 기다려주는 시간이 필요할 뿐입니다. 2부 소리 없이 흐르는 눈물의 진실. 누구에게도 보이지 않으려 억지로 삼켰던 눈물이 목을 메우는 날이 있습니다. 홀로 남겨진 방 안에서 창밖의 달빛을 마주하며 그대는 어떤 생각을 하십니까? 인생의 후반전을 걸어오며 그대가 짊어진 짐의 무게를 아는 이는 오직 그대뿐입니다. 자식의 앞날을 걱정하고 가정의 평화를 위해 자신의 욕망을 지워내며 그저 묵묵히 견디는 것이 미덕이라 믿어왔을 것입니다. 하지만 때로는 참아온 세월만큼 마음의 둑이 터져나올 것 같은 순간이 찾아옵니다.
그럴 때마다 그대는 스스로를 나무라며 아직도 마음 하나 다스리지 못하느냐고 자책하지는 않았습니까? 우리는 왜 슬픔을 숨겨야만 하는 것으로 여기며 눈물을 흘리는 것을 수치스러운 패배라고 생각하는 것입니까? 고통은 부끄러운 것이 아니며 눈물은 영혼이 씻겨 내려가는 성수와 같습니다. 마음이 작동하는 원리를 가만히 들여다보십시오. 억눌린 감정은 사라지는 것이 아니라 몸속 깊은 곳에 독소가 되어 쌓여갑니다. 이유 없이 몸이 아프고 가슴이 답답하며 잠을 이루지 못하는 것은 그대의 영혼이 이제는 제발 자신을 돌봐달라고 보내는 간절한 신호입니다. 우리는 타인의 슬픔에는 한없이 관대하면서도 자신의 아픔에는 어째서 이토록 가혹한 것입니까? 세상의 시계는 멈추지 않고 흘러가지만 그대의 마음 속에는 여전히 울지 못한 어린아이가 서성이고 있습니다. 그 아이의 손을 잡아줄 사람은 세상 그 누구도 아닌 바로 그대 자신입니다. 삶의 긴 여정 속에서 만나는 시련은 그대를 무너뜨리려 오는 것이 아니라 그대가 얼마나 깊은 사랑을 품을 수 있는 존재인지 확인시켜 줍니다. 눈물은 나약함의 증거가 아니라 오히려 진실함에 반응하는 마음의 가장 정직한 표현입니다. 비가 내려야 대지가 숨을 쉬고 메마른 땅에서 생명이 잉태되듯이 그대의 눈물은 굳게 닫힌 마음의 문을 열어주는 열쇠가 될 것입니다. 이제는 완벽해야 한다는 강박을 내려놓으십시오. 부모로서, 배우자로서, 사회인으로서의 역할을 다하기 위해 자신을 깎아내던 가혹한 가위질을 멈추십시오. 그대는 그 자체로 이미 충분히 고귀하며 그대의 아픔 또한 존중받아야 할 생의 일부입니다. 마음속에 고인 눈물을 억지로 닦아내려 하지 말고 그저 그 물결이 흘러가는 대로 자신을 맡겨보십시오. 슬픔의 파도가 지나간 자리에는 이전보다 더 단단하고 투명한 평온이 찾아옵니다. 지나온 세월의 흉터를 보며 한숨 짓지 마십시오. 그 흉터는 그대가 겪은 풍파의 기록이자 그 풍파를 이겨내고 오늘 이 자리에 서 있는 그대의 훈장입니다. 고요히 숨을 들이마시고 내쉬며 자신의 심장 소리를 느껴보십시오. 그 안에는 여전히 뜨거운 생명력이 꿈틀대고 있으며 그 어떤 아픔도 그대의 본성을 완전히 덮을 수는 없습니다. 우리는 모두 저마다의 눈물 바다를 건너가는 항해자입니다. 옆 사람의 웃음 뒤에 가려진 슬픔을 짐작할 수 있을 때 비로소 우리는 진정한 연민의 마음을 품게 됩니다. 그대의 아픔은 결코 헛된 소모가 아니라 세상의 고통을 이해하는 거대한 지혜의 마당으로 나가는 통로입니다. 지금 이 순간 가슴 깊은 곳에서 올라오는 그 뜨거운 무언가를 외면하지 마십시오. 그것이 눈물이 되어 뺨을 타고 흐른다면 그것은 그대의 영혼이 비로소 안도의 한숨을 내쉬는 것입니다. 평온은 아픔을 지우는 것이 아니라 아픔의 존재를 긍정하고 그것과 함께 걸어가는 용기에서 싹틉니다. 그대의 길 위에 내리는 비가 머지않아 꽃을 피우는 자양분이 될 것임을 의심하지 마십시오. 어둠이 깊을수록 별은 더 밝게 빛나며 그대의 진실한 눈물은 그 어떤 보석보다 찬란하게 그대의 길을 비출 것입니다. 3부 완벽한 삶이라는 환상의 실체. 우리는 늘 아무런 문제도 없고 근심도 없는 완벽한 삶을 꿈꾸며 살아갑니다. 남들은 다들 평온해 보이는데 어째서 나만 이토록 거친 파도를 타야 하는지 하늘을 원망하며 밤을 지새운 적은 없습니까? 담장 너머로 보이는 이웃의 정원은 늘 푸르고 그들의 웃음소리에는 아무런 그늘이 없어 보입니다. 하지만 기억하십시오. 우리가 보는 타인의 삶은 잘 다듬어진 정원의 앞모습일 뿐이며 그 뒤편에 쌓인 낙엽과 흙먼지까지 보지는 못합니다. 인생의 후반전에서 우리가 깨달아야 할 가장 큰 진실은 이 세상에 결함 없는 삶이란 존재하지 않는다는 사실입니다. 우리는 흔히 돈이 많으면 아픔이 없을 것이라 믿고 자식이 성공하면 근심이 사라질 것이라 착각하며 건강하기만 하면
모든 고통이 멈출 것이라 기대합니다. 그러나 마음이 작동하는 원리를 살펴보면 하나의 욕망이 채워지는 순간 그 자리에는 또 다른 결핍의 싹이 돋아납니다. 완벽함을 추구하는 마음은 오히려 우리를 끝없는 갈증의 감옥에 가두는 창살이 됩니다. 금이 가지 않은 항아리에는 물을 가득 채울 수 있지만 그 물은 고여서 썩기 마련입니다. 오히려 살짝 금이 간 틈 사이로 새어나온 물이 그 항아리 밑바닥에 작은 풀꽃을 피워내기도 합니다. 우리의 삶 또한 그러합니다. 그대가 감추고 싶어하는 그 부족함과 차마 내보이지 못하는 그 아픈 틈새가 실은 타인의 상처를 어루만지는 가장 따뜻한 손길이 됩니다. 완벽한 사람은 타인을 품을 공간이 없지만 자신의 깨진 조각을 인정하는 사람은 다른 이의 부서진 마음조차 온전히 안아줄 수 있습니다. 만약 그대가 지금 자신의 삶이 불완전하다고 느낀다면 그것은 그대가 잘못 살았기 때문이 아니라 그대의 삶이 비로소 살아있는 생명력을 얻었기 때문입니다. 아름다운 도자기의 문양도 뜨거운 가마 안에서 갈라지는 우연의 미학이 더해질 때 비로소 세상에 하나뿐인 명작이 됩니다. 그대의 아픔과 시련 또한 그대라는 존재를 빚어내는 뜨거운 불길입니다. 우리는 왜 흠집 하나 없는 매끄러운 돌만을 찾으려 합니까? 거친 물살에 깎이고 부딪히며 모서리가 다른 조약돌이 손바닥 안에서 더 부드러운 감촉을 주는 법입니다. 삶의 긴 여정 속에서 겪은 수많은 실패와 좌절은 그대를 파괴하려 온 적군이 아니라 그대의 오만함을 씻어내고 겸손이라는 깊은 우물을 파기 위해 찾아온 귀한 손님입니다. 환상 속의 완벽을 쫓느라 지금 이 순간 그대의 곁에 머무는 소소한 기쁨을 놓치지 마십시오. 해질녘의 붉은 노을이 아름다운 이유는 그 빛이 영원하지 않고 곧 어둠에 잠길 것을 알기 때문입니다. 그대의 삶이 흔들리고 있다면 그것은 그대가 지금 항해를 하고 있다는 증거입니다. 멈춰 있는 배는 흔들리지 않지만 결코 목적지에 닿을 수도 없습니다. 자신의 부족함을 미워하는 마음을 내려놓고 그 빈자리를 자비라는 이름의 꽃으로 채워보십시오. 우리가 마주하는 모든 아픔은 완벽이라는 가짜 우상에서 벗어나 온전함이라는 진짜 자신을 발견하게 하는 통로입니다. 이제 가만히 호흡을 고르며 그대의 어깨를 짓누르던 완벽의 무게를 털어내십시오. 그대는 그 자체로 이미 우아하며 그대의 상처는 그 어떤 훈장보다 빛나는 삶의 흔적입니다. 부족한 대로, 아픈 대로, 지금 있는 그대로의 자신을 바라보는 그 시선 속에 우리가 그토록 찾아 헤매던 평온의 씨앗이 숨겨져 있습니다. 마음의 문을 열고 그대의 결핍이 내는 낮은 목소리에 귀를 기울여 보십시오. 그 소리는 그대를 자책하게 만드는 채찍이 아니라 더 넓은 이해의 바다로 인도하는 파도 소리입니다. 사부, 거센 비바람이 숲을 깊게 만듭니다. 안개 서린 산자락 끝, 세상의 시계가 멈춘 듯한 어느 암자의 오랜 세월 자리를 지켜온 한 노승의 이야기가 전해집니다. 그 암자 앞마당에는 두 그루의 나무가 심겨 있었습니다. 하나는 비바람이 들이치지 않는 아늑한 처마 밑에 있었고 다른 하나는 깎아지른 절벽 끝에서 모진 비바람을 온몸으로 맞으며 서 있었습니다. 사람들은 처마 밑의 나무가 더 무성하고 아름답게 자랄 것이라 믿었지만 세월이 흐른 뒤 마주한 진실은 전혀 달랐습니다. 처마 밑의 나무는 겉보기에는 매끄러웠으나 작은 가뭄에도 잎이 마르고 가벼운 손길에도 뿌리가 흔들렸습니다. 반면 절벽 끝의 나무는 줄기가 뒤틀리고 껍질은 거칠었으나 그 뿌리는 바위 틈을 뚫고 깊은지면 속까지 뻗어 있어 그 어떤 태풍에도 굴하지 않는 당당함을 지니고 있었습니다. 우리의 삶 또한 이 두 나무의 운명과 크게 다르지 않습니다. 그대는 지금 거센 비바람이 몰아치는 절벽 끝에 서 있다고 느끼십니까? 왜 나에게만 이토록 가혹한 계절이 길게 이어지는지 하늘을 원망하며 비를 피할 곳을 찾아 헤매고 있지는 않습니까?
하지만 기억하십시오. 비바람은 나무를 쓰러뜨리려 오는 것이 아니라 나무가 더 깊은 땅 속의 수분을 찾아 뿌리를 내리게 하려는 대지의 배려입니다. 인생의 후반전에서 만나는 고난은 그대의 영혼을 파괴하는 재앙이 아니라 그대의 내면을 더 깊고 단단하게 빚어내기 위한 신성한 과정입니다. 우리는 흔히 고통이 없어야 평온하다고 생각하지만 진정한 깊이는 시련을 통과한 뒤에야 비로소 생겨납니다. 아픔을 겪어보지 못한 마음은 얇은 유리와 같아서 작은 충격에도 쉽게 부서지고 타인의 상처를 담아낼 그릇이 되지 못합니다. 그러나 모진 풍파를 견뎌낸 마음은 마치 수천 년을 견딘 바위처럼 묵직하고 고요하여 세상의 그 어떤 소란에도 흔들리지 않는 지혜의 자리가 됩니다. 마음이 작동하는 원리를 가만히 들여다보십시오. 편안함은 우리를 안주하게 하지만 불편함은 우리를 깨어나게 합니다. 그대가 겪은 그 시린 겨울이 없었다면 봄날의 따스함이 이토록 소중하다는 것을 어찌 알았겠습니까? 배신과 실망의 아픔이 없었다면 사람의 온기가 주는 진정한 가치를 어찌 깨달았겠습니까? 지난 세월 속에서 그대를 잠 못 들게 했던 그 수많은 고민들이 실은 그대를 더 넓은 이해의 바다로 인도하는 물길이었음을 이제는 고요히 인정해 주십시오. 폭풍우가 지나간 뒤의 숲이 더 맑은 향기를 내뿜듯이 시련을 겪은 사람의 향기는 그 깊이부터가 다릅니다. 그 향기는 단순히 좋은 냄새가 아니라 삶의 본질을 꿰뚫어 본 자만이 가질 수 있는 자비의 기운입니다. 이제 그대에게 몰아치는 바람을 미워하지 마십시오. 그 바람은 그대의 곁가지에 붙은 낡은 생각들을 떨어뜨려주고 오직 본질적인 것만을 남기게 하는 정화의 손길입니다. 하늘이 무겁게 내려앉고 대지가 젖어들 때 그 안에서 묵묵히 자라나고 있는 그대의 뿌리를 믿으십시오. 보이지 않는 곳에서 그대의 영혼은 그 어느 때보다 치열하게 생명의 길을 찾고 있습니다. 아픔은 그대를 멈추게 하려는 덫이 아니라 더 높이 비상하기 위해 딛고 일어서야 할 대지입니다. 잠시 눈을 감고 자신의 내면에서 들려오는 거친 숨소리를 들어보십시오. 그 소리는 고통의 비명이 아니라 더 깊은 존재로 거듭나기 위한 생명의 맥박입니다. 세상에 그 어떤 아름다운 숲도 비바람 없이 홀로 만들어진 것은 없습니다. 그대의 삶이라는 숲이 지금 깊어지고 있음을 그저 고요한 미소로 긍정하십시오. 그대의 상처가 깊을수록 그대가 품을 수 있는 세상의 넓이 또한 커질 것입니다. 오부 함께 아파하는 연민. 우리는 저마다 무거운 짐을 지고 가파른 고갯길을 오르는 나그네와 같습니다. 내가 짊어진 짐이 너무 무거워 곁에서 비틀거리는 이의 어깨를 살필 여유조차 잃어버린 채 살아갑니다. 어쩌면 우리는 나의 아픔만이 세상에서 가장 크고 깊다 여겨 타인의 슬픔을 그저 스쳐 지나가는 풍경으로 치부해 왔는지도 모릅니다. 하지만 가만히 멈춰서서 주위를 둘러보십시오. 그대가 느꼈던 그 시린 고독과 차마 말로 다하지 못한 배신의 상처를 저기 걸어가는 저 이름 모를 나그네 또한 똑같이 품고 있습니다. 우리는 왜 서로의 아픔을 보면서도 남의 일이라 선을 긋고 무관심의 장막 뒤로 숨어버리는 것입니까? 진정한 자비는 상대방을 가엾게 여기는 시혜적인 마음이 아니라 그의 아픔이 곧 나의 아픔임을 깨닫는 공명에서 시작됩니다. 마음이 작동하는 원리를 들여다보면 우리는 모두 보이지 않는 거미줄처럼 서로 연결되어 있습니다. 그대가 흘린 한 방울의 눈물은 대지를 돌아 누군가의 가슴을 적시고 타인이 내뱉은 한숨은 바람을 타고 그대의 방 안으로 흘러듭니다. 인생의 후반전에서 우리가 길어 올려야 할 가장 귀한 샘물은 바로 이 공감의 능력입니다. 지난 세월 속에서 그대가 겪은 그 수많은 시련은 결코 그대 혼자 잘 먹고 잘 살기 위한 도구가 아닙니다. 그 시련은 타인의 찢어진 마음을 꿰맬 수 있는 가장 부드러운 실과 바늘이 되어 돌아옵니다. 아픔을 겪어본 사람만이
누군가 억지로 웃음 짓고 있을 때 그 눈 뒤편에 숨은 그림자를 알아챌 수 있습니다. 함께 아파한다는 것은 그의 고통을 대신 짊어지는 것이 아니라 그저 묵묵히 곁에 앉아 그 고통의 무게를 함께 견뎌주는 것입니다. 세상의 시계가 멈춘 듯한 절망의 순간에 누군가 나의 손을 가만히 잡아주는 것만으로도 우리는 다시 살아갈 용기를 얻지 않습니까? 그대의 아픔은 타인에게 가닿는 가교이며 타인의 눈물은 그대의 완고한 마음을 녹이는 따뜻한 봄볕입니다. 우리는 홀로 존재할 수 없으며 서로의 상처를 거울 삼아 자신의 내면을 비추어 봅니다. 자신의 고통에만 함몰되어 있으면 그 고통은 나를 갉아먹는 독이 되지만 그 고통을 세상으로 돌려 연민의 씨앗으로 뿌리면 그것은 수많은 이를 살리는 치유의 꽃으로 피어납니다. 이제 가만히 눈을 감고 그대를 스쳐 지나간 수많은 인연의 얼굴들을 떠올려 보십시오. 그들이 지었을 남모를 눈물을 상상하며 그대의 가슴 속에서 솟아나는 따뜻한 기운을 느껴보십시오. 그것은 동정이 아니라 생명의 근원에서 우러나오는 거대한 사랑의 물결입니다. 우리는 모두 아픔이라는 공통의 언어를 사용하는 형제이자 자매입니다. 내가 아플 때 남도 아프고 내가 평온할 때 세상도 비로소 평화로워집니다. 함께 아파할 줄 아는 마음이야말로 우리가 이 거친 사바 세계를 건너가는 가장 튼튼한 뗏목입니다. 그대의 따뜻한 시선 한 줄기가 누군가에게는 생의 마지막 벼랑 끝에서 붙잡는 동아줄이 될 수도 있음을 기억하십시오. 우리의 삶은 그렇게 서로를 보듬으며 조금씩 온전해지는 것입니다. 6부, 아픔을 견디는 지혜. 끝이 보이지 않는 긴 터널을 걷고 있을 때 우리는 비로소 견딘다는 말의 무게를 온몸으로 실감합니다. 발걸음은 천근만근 무겁고 앞을 가로막은 어둠은 도무지 거칠 기미가 보이지 않아 그 자리에 주저앉아 모든 것을 포기하고 싶은 순간이 찾아옵니다. 우리는 흔히 견딘다는 것을 입술을 깨물고 고통을 억지로 참아내며 자신을 채찍질하는 가혹한 행위라고 오해하곤 합니다. 하지만 무조건적인 인내는 결국 마음의 둑을 무너뜨리고 영혼을 메마르게 할 뿐입니다. 그렇다면 진정으로 아픔을 견디는 지혜란 무엇입니까? 그것은 고통과 싸워 이기는 것이 아니라 고통이 내는 소란에 휘둘리지 않는 고요한 힘을 기르는 것입니다. 마음이 작동하는 원리를 가만히 살펴보면 우리를 괴롭히는 것은 아픔 그 자체보다 그 아픔이 영원할 것이라는 두려움과 왜 나에게 이런 일이 생겼을까 하는 원망의 마음입니다. 지난 세월을 돌이켜 보십시오. 영원할 것 같았던 슬픔도 시간이 흐르면 희미해지고 죽을 것 같았던 고통도 어느덧 삶의 배경으로 물러나지 않았습니까? 이 세상에 변하지 않는 것은 아무것도 없으며 지금 그대를 짓누르는 이 아픔 또한 결국은 흘러가는 구름과 같다는 사실을 명심하십시오. 지혜로운 자는 소나기가 내릴 때 억지로 비를 멈추려 하지 않고 처마 밑에서 잠시 비를 피하며 하늘이 맑아지기를 기다립니다. 견딤이란 바로 이런 기다림의 미학입니다. 자신의 마음을 거친 폭풍우가 몰아치는 바다가 아니라 그 폭풍우를 가만히 품고 있는 깊은 심해로 만드는 과정입니다. 수면 위는 파도가 치고 소란스러워도 깊은 바닷속은 언제나 고요하고 평온한 법입니다. 그대의 본성은 그 어떤 아픔으로도 훼손될 수 없는 찬란하고 맑은 보석과 같습니다. 현대인들은 마음의 통증이 느껴질 때마다 즉각적인 해결책을 찾아 이리저리 방황하며 자신을 혹사합니다. 그러나 진정한 치유는 외부의 처방이 아니라 아픔을 대하는 나의 시선이 바뀔 때 비로소 시작됩니다. 이제 고통을 밀어내야 할 적군으로 보지 말고 그대의 삶에 찾아온 손님으로 대접해 보십시오. 그 손님이 가져온 보따리 안에는 그대가 평소에는 미처 발견하지 못했던 자기 자신에 대한 깊은 이해와 자비의 선물이 들어있을 것입니다. 잠시 숨을 멈추고 가슴 속에서 요동치는 감정의 물결을 가만히 지켜보십시오.
그 물결에 이름을 붙이지 말고 좋다 싫다 판단하지도 말고 그저 흘러가는 대로 내버려 두십시오. 마치 흐르는 강물 위에 나뭇잎을 띄워보내듯 그대의 걱정과 불안을 하나씩 흘려보내십시오. 인생의 후반전에서 우리가 발휘해야 할 지혜는 더 많이 성취하는 능력이 아니라 더 많이 수용하고 더 깊이 비워내는 용기입니다. 어둠이 짙어질수록 새벽이 가까워졌음을 알리는 전조이듯 그대의 아픔이 극에 달했다는 것은 곧 새로운 평온의 계절이 시작될 것임을 의미합니다. 힘든 시간을 지날 때는 멀리 있는 목적지를 보며 조급해하지 마십시오. 그저 지금 이 순간의 숨 한 번, 지금 내딛는 발걸음 한 번에 온 마음을 다하십시오. 그렇게 한 걸음씩 걷다 보면 어느덧 터널의 끝에서 쏟아지는 눈부신 햇살을 마주하게 될 것입니다. 그대의 인내는 결코 헛된 소모가 아니라 그대라는 존재를 더욱 단단하게 벼려내는 담금질의 시간입니다. 고통을 견디며 길러낸 그 고요한 힘이 훗날 그 어떤 풍파에도 흔들리지 않는 그대만의 견고한 성이 되어줄 것입니다. 우리는 아픔을 통해 비로소 삶의 진정한 향기를 맡는 법을 배웁니다. 7부 상처와 함께 온전해지는 삶. 긴 여정을 지나온 그대여. 이제 우리는 삶의 거친 파도가 남긴 흔적들을 마주하고 있습니다. 거울 속에 비친 자신의 얼굴에서 지난 세월이 새겨놓은 깊은 주름을 가만히 만져보십시오. 그 주름은 단순히 시간의 흐름을 의미하는 것이 아니라 그대가 지켜온 수많은 약속과 그대가 견뎌낸 수많은 밤의 기록입니다. 우리는 왜 상처를 지워야 할 흉터라고만 생각하며 그것이 없었던 시절로 돌아가고 싶어 하는 것입니까? 상처가 없는 삶은 매끄러울지는 모르나 진정한 깊이와 울림이 없습니다. 마치 숲의 고목이 수많은 비바람과 가뭄을 견디며 제 몸에 울퉁불퉁한 혹을 남기고 그 안에서 수많은 생명을 품는 둥지를 틀듯이 그대의 상처는 이제 그대 자신을 온전하게 만드는 귀한 조각이 되었습니다. 인생의 후반전에서 우리가 깨달아야 할 마지막 지혜는 아픔을 제거하는 것이 아니라 아픔과 함께 온전해지는 법을 배우는 것입니다. 깨진 도자기를 금으로 이어붙이면 이전보다 훨씬 더 귀하고 아름다운 예술품이 되듯이 그대의 부서진 마음 조각들을 자비와 수용으로 이어붙이십시오. 상처를 가리려 애쓰지 않을 때 비로소 그 상처는 그대만의 고유한 빛을 내뿜기 시작합니다. 마음이 작동하는 원리를 가만히 통찰해보면 우리가 그토록 미워했던 고통이 실은 우리를 가장 인간답게 만들고 타인의 아픔에 눈물 흘릴 줄 아는 따뜻한 가슴을 선물했음을 알게 됩니다. 아픔이 없는 인생은 향기 없는 꽃과 같고 시련이 없는 영혼은 뿌리 깊지 않은 나무와 같습니다. 그대가 겪은 그 모든 눈물겨운 순간들이 모여 지금의 단단하고 깊은 그대를 빚어냈습니다. 이제는 과거의 아픔을 원망의 눈으로 보지 말고 나를 성장시켜준 고마운 스승으로 대접하십시오. 세상의 시계가 어떻게 흘러가든 그대의 내면에는 결코 변하지 않는 평온의 바다가 이미 존재합니다. 상처는 그 바다 위에 잠시 일어난 파도일 뿐 그 바다의 깊이와 고요함을 해치지는 못합니다. 인생의 긴 여정 끝에서 우리가 마주할 진실은 우리가 얼마나 완벽했느냐가 아니라 우리가 얼마나 자신의 상처를 사랑했고 그 상처를 통해 얼마나 많은 사랑을 세상에 나누었느냐는 것입니다. 그대의 흉터는 부끄러움이 아니라 이 거친 삶을 당당히 살아낸 승리자의 훈장입니다. 이제 무거운 짐을 내려놓고 지금 있는 그대로의 자신을 온전히 껴안아 주십시오. 아픔은 그대를 무너뜨리는 적이 아니라 그대와 평생을 함께할 동반자이며 그대를 더 큰 존재로 안내하는 인도자입니다. 그대의 남은 여정이 아픔을 넘어서는 것이 아니라 아픔과 춤추는 평화로운 발걸음이 되기를 바랍니다. 그대의 가슴 속에 심어진 평온의 씨앗이 세상을 밝히는 찬란한 꽃으로 피어나기를 간절히 염원합니다.
모든 존재가 고통에서 벗어나기를, 그대의 발걸음 닿는 곳마다 축복의 비가 내리기를, 그리하여 마침내 그대가 가장 고요하고 아름다운 자신과 만나기를 두 손 모아 간절히 축원합니다. 그대의 삶은 그 자체로 이미 충분히 고귀하고 그대의 아픔은 머지않아 세상에서 가장 따뜻한 지혜가 될 것입니다. 이제 평온한 마음으로 그대만의 찬란한 새벽을 맞이하십시오.